집 밖으로 나왔어요 딸기 따라갈래? 아니었 공놀이에요 딸기 따라갈래? 아니었 공놀이에요 잘있네요 또 아버님 혼자 놀고 온다 나 혼자 간다 할머니 혼자 가야지 또 딸기가 다 익었네 딸기가 다 익었네 이거 온다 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 YA 고 todo 정 Experiment 어머니 배고파요 배고파요 잘하네 모두 깜짝 놀랐어요 딸기 맛있겠다 이제 아빠 읽어줘요 할머니 잼 만들기 전에 딸 주인공 뱅